안녕하세요. 초록책갈피입니다. 오늘은 오스카 와일드의 행복한 왕자 들려드리겠습니다. 여러분의 구독과 좋아요는 큰 힘이 됩니다. 오늘도 행복한 하루 되세요. 행복한 왕자. 도시 한가운데 위치한 높고 둥근 기둥 위에 행복한 왕자 조각상이 우뚝 서 있었다. 왕자의 몸은 황금으로 덮여 있었고 눈동자에는 반짝이는 사파이어가, 칼자루에는 크고 붉은 루비가 박혀 있었다. 행복한 왕자를 보는 사람들은 저마다 찬사를 금치 못했다. 마치 수탉 모양의 풍향계처럼 멋지단 말이야. 시의회 의원은 예술품을 보는 눈이 있다는 평판을 얻고 싶어 이렇게 말했다. 물론 실용성은 떨어지지만 혹시라도 다른 사람들이 자신을 실용적이지 못한 사람이라고 생각할까봐 그렇게 덧붙였다. 실제로 그는 실용적인 면을 중시하는 사람이긴 했다. 행복한 왕자 좀 보고 배우지 그러니? 달을 따달라고 칭얼거리는 아들에게 감성이 부족한 엄마는 이렇게 말했다. 행복한 왕자는 이루지 못할 것을 탐하거나 보채는 법이 없단다. 세상에 진정으로 행복한 사람이 한 명이라도 있다니 정말로 다행이야. 시리에 빠진 한 남자는 눈부실 정도로 아름다운 조각상을 바라보며 이렇게 중얼거렸다. 정말 천사 같아요. 밝은 나홍색 망토에 희고 깨끗한 앞치마를 두른 보육은 아이들이 교회 밖으로 나서며 말했다. 너희가 그걸 어떻게 알아? 수학 선생님이 물었다. 천사를 본 적도 없으면서? 아, 꿈에서 천사를 봤어요. 아이들이 한 목소리로 입을 모아 대답했다. 수학 선생님은 이맛살을 잔뜩 찌푸리며 엄한 표정을 지었다. 아이들이 헛된 꿈을 꾸는 걸 싫어했기 때문이다. 어느 날 밤 작은 제비 한 마리가 도시로 날아왔다. 다른 친구들은 6주 전에 이집트로 날아갔지만 그 제비는 아름다운 갈대와 사랑에 빠져 홀로 남아 있었다. 초봄에 커다랗고 노란 나방을 따라서 강가를 날아가다가 우연히 갈대의 잘록한 허리를 보고 넋이 빠져 다가가 말을 걸었다. 당신을 사랑해도 되겠습니까? 단도직입적인 것을 좋아하는 제비는 이렇게 물었다. 갈대는 제비를 보며 살짝 허리를 굽혔다. 그러자 제비는 갈대 주위를 휘휘 맴돌면서 강물 끝에 날개를 살짝 스쳐 반짝이는 잔물결을 만들어냈다. 이는 제비만의 구애 방식이었다. 그리고 구애는 여름 내내 계속되었다. 정말 어리석은 짓이야. 다른 제비들이 제잘거렸다. 그 갈대는 돈도 없고 친척들만 수두룩하잖아. 정말로 강가에는 다른 갈대들이 가득했다. 그리고 가을이 오자 다른 제비들은 전부 날아갔다. 친구들이 전부 떠나버리자 제비는 외로워졌고 갈대에게 슬슬 실증을 내기 시작했다. 말을 걸어도 대꾸가 없어. 제비가 투덜거렸다. 아무래도 바람둥이인 것 같아. 바람이 불 때마다 몸을 비비 꼬면서 교태를 부리잖아. 정말로 바람이 불면 그 갈대는 우아하게 몸을 구부렸다. 게다가 만날 강가에만 있지. 제비가 계속 말을 이었다. 내가 여행을 좋아하는데 당연히 내 짝도 여행을 좋아해야 하지 않겠어? 나와 함께 떠나지 않을래요? 마침내 제비가 갈대에게 물었다. 하지만 자신이 사는 곳에 애착이 컸던 갈대는 살랑살랑 고개를 흔들었다. 나를 가지고 놀았군요. 제비가 외쳤다. 난 피라미드가 있는 곳으로 가겠습니다. 잘 있어요. 제비는 곧바로 떠나버렸다. 제비는 하루 종일 하늘을 날아 밤이 되어서야 이 도시에 이르렀다. 오늘 밤에는 어디서 잠을 자지? 적당히 눈 붙일 곳이 필요한데. 바로 그때 높은 귀둥이에 서 있는 행복한 왕자가 제비의 눈에 들어왔다. 저기가 좋겠군. 제비가 외쳤다. 공기도 맑고 저기서 하루를 쉬어야겠다. 제비는 왕자의 발 사이에 사뿐히 내려앉았다. 황금 침실이 따로 없군. 제비는 주위를 두리번거리며 나지막이 중얼거리고 잠들 채비를 했다. 날개 밑으로 머리를 집어넣으려는 찰나
머리 위로 커다란 물방울이 뚝 떨어졌다. 정말 신기하네. 제비가 외쳤다. 하늘에 구름 한 점 없고 별도 저리 밝게 빛나는데 빗방울이 떨어지다니. 북유럽 날씨는 정말 한치 앞을 알 수가 없다니까. 그 갈 때도 비를 좋아했지. 하지만 자기만 비를 좋아하면 뭐해? 또다시 빗방울이 떨어졌다. 빗방울도 막지 못하다니. 아무리 황금으로 만들어도 무슨 소용이람? 제비가 말했다. 따뜻한 굴뚝이나 찾아봐야겠어. 제비는 다른 곳으로 날아가려 했다. 그런데 제비가 날개를 펼치기도 전에 세 번째 빗방울이 떨어졌다. 제비는 고개를 들어 위를 보았다. 아, 제비는 무엇을 보았을까? 행복한 왕자의 눈가에 눈물이 가득 고여 있었다. 눈물은 황금색 뺨을 타고 주르륵 흘러내렸다. 하얀 달빛에 비춘 왕자의 얼굴이 어찌나 아름다운지 작은 제비의 가슴이 아려왔다. 당신은 누구세요? 제비가 물었다. 난 행복한 왕자라고 해. 그런데 왜 울고 있죠? 제비가 물었다. 왕자님 눈물 때문에 제가 흠뻑 젖었잖아요. 조각상이 되기 전 인간의 심장을 가지고 살 때는 눈물이 뭔지도 몰랐어. 왕자가 대답했다. 걱정거리라곤 전혀 없는 프랑스 상수시 궁전에 살고 있었거든. 그곳은 슬픔이 비집고 들어올 수 없는 곳이었어. 낮에는 친구들이랑 정원에서 뛰놀고 밤에는 궁전 파티에서 신나게 춤을 췄지. 엄청나게 높은 담이 정원을 둘러싸고 있었는데 난 한 번도 담 너머에 무엇이 있는지 알려고 하지 않았어. 내 주변의 모든 것들이 너무나 아름다웠거든. 신하들은 나를 행복한 왕자라고 불렀고 정말로 행복했지. 내가 누렸던 즐거움이 행복이라면 말이야. 나는 그렇게 살다가 죽었어. 그리고 사람들은 세상을 떠난 나를 기리기 위해 이렇게 높은 곳에 조각상을 만들어 세웠지. 그런데 그때부터 나는 도시의 온갖 비참한 모습을 보아온 거야. 그래서 내 심장은 지금 나무로 만들어져 있지만 너무나 슬퍼서 이렇게 눈물이 계속 난단다. 뭐라고? 전부 금으로 만든 건 줄 알았는데 그게 아니었잖아. 제비가 속으로 중얼거렸다. 제비는 워낙 예의가 바른 편이라 속마음을 겉으로 드러내지는 않았다. 저 멀리 행복한 왕자가 부드럽고 낮은 목소리로 계속 이야기했다. 골목에 가난한 집이 있어. 창문 하나가 활짝 열려 있어서 테이블에 앉은 여자의 모습이 보이지. 비쩍 마르고 지친 얼굴이야. 바느질을 하다가 여기저기 찔려서 손이 빨갛고 너무나 거칠어. 다음 궁정무도회에서 왕비의 들러리 시녀가 입을 세틴 드레스에 시계꽃을 수놓고 있어. 방 구석에 놓인 침대에는 아들이 알아 누워 있고 아들은 열이 많이 나. 오렌지가 먹고 싶다고 엄마를 조르고 있지. 하지만 엄마는 강에서 길어온 물 말고는 달리 줄 것이 없어. 하지만 아들은 계속 칭얼거리지. 제비야, 제비야, 착한 제비야. 내 칼자루에 박힌 루비를 빼서 저 집에 가져다 주지 않을래? 나는 받침대에 두 발이 고정되어 있어서 움직일 수가 없거든. 이집트에 간 친구들이 기다려요. 제비가 대답했다. 지금쯤 나일강을 오르내리면서 커다란 연꽃들과 즐겁게 수다를 떨고 있을 거예요. 그러다가 위대한 왕의 무덤가로 겨울잠을 자러 가겠지요. 왕은 아름답게 칠한 관 속에 누워있죠. 왕은 죽을 때 노란 린넨천으로 몸을 감싸고 연녹색 옥목걸이를 건 채 향료를 사용해서 미라가 되었어요. 양손은 시든 잎사귀처럼 바짝 말랐고요. 제비야, 제비야, 착한 제비야, 행복한 왕자가 말했다. 하룻밤만 여기 머물면서 내 심부름을 해주렴. 저 꼬마는 너무 목이 마르고 꼬마의 엄마는 너무나 슬퍼하는구나. 사내 아이들은 질색이에요. 제비가 대답했다. 작년 여름 강가에 머무를 때 방앗간 집 아들 두 녀석이 어찌나 심술궂은지 나만 보면 돌멩이를 집어 던졌어요. 물론 요리조리 잘 피해 다녔죠. 우리 제비들은 그깟 돌멩이 따위에 맞을 정도로 낮게 날진 않으니까요. 게다가 제가 민첩하기로 소문난 집안 출신이거든요. 그렇지만 그 녀석들이 얼마나 심술궂게 굴었는지 아직도 기억이 생생해요. 하지만 행복한 왕자의 실망한 표정을 보니
작은 제비도 마음이 아팠다. 여기는 무척 춥네요. 제비가 말했다. 하지만 오늘 밤엔 왕자님 곁에 있으면서 심부름을 해드릴게요. 고맙구나 착한 제비야. 행복한 왕자가 말했다. 그래서 제비는 왕자의 칼자루에 박혀있던 커다란 루비를 뽑아서 불 위에 물고 도시의 지붕 너머로 훨훨 날아갔다. 제비는 새하얀 대리석에 천사들이 조각된 성당의 탑을 지나갔다. 그리고 궁전을 지날 때였다. 무도의 연주 소리가 들렸다. 어느 아름다운 소녀가 애인과 함께 발코니에 나와 있었다. 밤하늘 별들이 정말 멋져요. 남자가 말했다. 사랑의 힘도 정말 멋지죠. 무도회가 열리기 전까지 드레스가 완성되면 좋겠어요. 소녀가 대답했다. 드레스에 시계꽃을 수놓아 달라고 했거든요. 그런데 재봉사가 너무 게을러요. 제비는 강 위를 날다가 배의 돛대 위에 걸려있는 등불들을 보았다. 유대인 동네를 지나가다 나이 든 유대인들이 흥정을 하고 구리저울로 돈의 무게를 재는 모습도 보았다. 마침내 제비는 가난한 재봉사의 집에 도착했다. 아이는 열이 많이 나는지 침대에서 연신 뒤척거렸다. 엄마는 피로를 이기지 못하고 곤히 잠들어 있었다. 제비는 폴짝 뛰어서 집안 테이블 위에 있는 골무 옆에 루비를 가만히 내려놓았다. 그리고 침대 위를 조용히 날아다니며 날개짓으로 아이의 이마에 부채질을 해주었다. 아유 시원해. 아이가 말했다. 이제 몸이 낫는 것 같아. 그리고는 달콤한 잠 속으로 빠져들었다. 그리고 제비는 행복한 왕자에게 돌아가서 자신이 어떤 일을 했는지를 이야기했다. 정말 신기해요. 날씨가 이렇게 추운데 가슴이 따뜻해지는 것 같아요. 지가 착한 일을 했기 때문이야. 왕자가 말했다. 작은 제비는 잠시 생각에 잠겼다가 그대로 잠이 들었다. 심각한 생각만 할라치면 잠들기 때문이었다. 다음날 해가 뜨자 제비는 강가로 가서 깨끗하게 목욕했다. 정말 놀라운 일이군. 우연히 다리를 건너가던 조류학 교수가 그 광경을 보고 이렇게 외쳤다. 그는 강가에서 목격한 제비에 대해 긴 글을 써서 지역신문에 기고했다. 모두들 그 글에 나오는 수많은 단어들을 제대로 이해하지 못했기 때문에 교수가 쓴 글을 그대로 인용하기 바빴다. 오늘 밤에는 정말 이집트로 갈 거야. 제비가 중얼거렸다. 이집트로 떠날 생각을 하니 벌써부터 힘이 솟는 것 같았다. 제비는 도시에 있는 공공기념물을 전부 찾아가 본 다음 교회 첨탑 꼭대기에 한참 앉아서 시간을 보냈다. 제비가 가는 곳마다 참새들이 나타나 서로 짹짹거리며 이야기를 했다. 정말 잘생긴 제비잖아. 제비는 그 말을 듣고 내심 흐뭇했다. 달이 뜨자 제비는 행복한 왕자가 있는 곳으로 날아갔다. 이집트로 갈 건데 뭐 시키실 일이라도 있으신가요? 이제 출발하려고요. 제비야 제비야 착한 제비야. 행복한 왕자가 말했다. 오늘 하룻밤만 더 머물러주면 안 되겠니? 이집트에서 친구들이 기다린다니까요. 제비가 말했다. 내일이면 친구들이 나일강의 두 번째 폭포까지 날아갈 거예요. 나일강의 골풀 사이사이에는 커다란 하마들이 웅크리고 있고 커다란 화강암으로 만든 왕자에는 memnon 신이 앉아 있어요. memnon 신은 밤새도록 하늘에 뜬 별을 쳐다보다가 동이 틀 무렵 샛별이 반짝거리면 기쁨의 탄성을 지른답니다. 그리고는 다시 조용히 입을 다물죠. 정오가 되면 누런 사자들이 강가로 와서 목을 축이고요. 사자의 눈은 초록색 녹주석 같아요. 으르렁거리는 소리는 폭포에서 물이 떨어지는 소리보다 우렁차고요. 제비야 제비야 착한 제비야. 행복한 왕자가 말했다. 저 멀리 보이는 다락방에 한 청년이 산단다. 종이로 뒤덮인 책상에 웅크리고 있는데 바로 옆에 놓인 컵에는 시든 제비꽃이 꽂혀 있지. 갈색 곱슬머리에 입술은 석류처럼 붉고 커다란 눈동자는 마치 꿈을 꾸는 것 같구나. 극장 감독에게 보낼 각본을 쓰는데 날씨가 너무 추워서 더는 쓸 수가 없나 봐. 벽난로 불씨도 완전히 꺼지고 배가 고파서 곧
쓰러질 것 같아 보여. 오늘 하룻밤만 더 있을게요. 정말 마음씨 착한 제비는 이렇게 말했다. 이번에도 루비를 가져다 줄까요? 이런, 루비는 그거 하나뿐이었어. 왕자가 말했다. 이제 남은 건 두 눈뿐이란다. 매우 진귀한 사파이어로 만든 거야. 1000년 전에 인도에서 가져온 것이지. 그걸 하나 뽑아서 청년에게 가져다 주렴. 보석상에 가져다 팔면 음식과 땔감을 살 수 있을 거야. 그럼 각본도 마무리할 수 있을 테고. 자님, 그건 못해요. 제비는 훌쩍거리기 시작했다. 제비야 제비야 착한 제비야. 행복한 왕자가 말했다. 울지 말고 내가 시키는 대로 하렴. 마침내 제비는 왕자의 눈에 박힌 사파이어를 뽑아서 청년의 다락방으로 날아갔다. 지붕에 구멍이 있어서 방 안으로 들어가는 것은 어렵지 않았다. 청년은 두 손으로 머리를 감싸고 있어 제비의 날개의 소리를 듣지 못했다. 잠시 후 고개를 들고 시든 제비꽃 위에 놓인 아름다운 사파이어를 발견했다. 드디어 나를 후원해주는 사람이 생겼어. 청년이 외쳤다. 내 작품의 진가를 알아주는 사람이겠지? 이제 각본을 마무리할 수 있겠어. 청년은 매우 행복해 보였다. 다음날 제비는 항구로 날아갔다. 그리고 커다란 벼의 돛대에 앉아 선원들이 큼직한 상자를 밧줄에 매달아 끌어올리는 모습을 지켜보았다. 영차, 영차, 힘내. 선원들은 밧줄을 당기며 서로에게 외쳤다. 드디어 이집트로 간다. 제비가 소리쳤지만 아무도 관심을 보이지 않았다. 달이 뜨자 제비는 다시 행복한 왕자가 있는 곳으로 날아왔다. 왕자님, 작별 인사를 하러 왔어요. 제비가 외쳤다. 제비야, 제비야, 착한 제비야. 행복한 왕자가 말했다. 제발 하룻밤만 더 머물러 주지 않겠니? 이제 겨울이에요. 제비가 대답했다. 곧 차가운 눈이 내릴 거라고요. 반면 이집트에는 녹색 야자나무에 따뜻한 햇살이 비출 거예요. 아구들이 진흙 위에 엎드려서 유유히 주변을 둘러보며 시간을 보내겠죠. 친구들은 바알베크 산전에 둥지를 틀고 있을 거고요. 분홍 비둘기들과 하얀 비둘기들이 친구들을 보고 구구거리겠죠. 왕자님, 미안하지만 이제는 정말 가야겠어요. 하지만 절대로 왕자님을 잊지 않을게요. 내년 봄에 돌아올 때는 왕자님이 사람들에게 준 보석보다 아름다운 보석을 가지고 돌아올게요. 장미꽃보다 더 붉은 루비와 망망대해보다 더 푸른 사파이어를 말이에요. 저 아래 광장에 행복한 왕자가 말했다. 조그만 성냥팔이 소녀가 있단다. 배수로에 성냥을 빠뜨리는 바람에 모두 못 쓰게 됐지. 만일 집에 성냥을 팔아서 돈을 벌어가지 않는다면 아빠한테 매를 맞을 거야. 그래서 지금 울고 있구나. 추운 날씨인데 양말은커녕 구두도 신지 못했어. 맨발인데다 모자도 쓰지 않았고 내 눈을 마저 뽑아서 저 소녀에게 가져다 주렴. 그럼 소녀는 아빠한테 맞지 않을 거야. 그럼 오늘 하루만 더 왕자님 곁에 있을게요. 제비가 말했다. 그렇지만 왕자님의 남은 눈까지 뺄 수는 없어요. 그럼 왕자님은 장님이 될 테니까요. 제비야 제비야 착한 제비야. 왕자가 말했다. 걱정 말고 내가 시키는 대로 하렴. 어쩔 수 없이 제비는 왕자가 시키는 대로 남은 사파이어를 뽑아서 광장 쪽으로 날아갔다. 제비는 성냥팔이 소녀 옆으로 쏜살같이 날아가 작은 손바닥에 사파이어를 툭 떨어뜨렸다. 정말 예쁜 유리 조각이네. 성냥팔이 소녀가 외쳤다. 그리고 활짝 웃으면서 사파이어를 들고 집으로 뛰어갔다. 잠시 후 제비는 다시 행복한 왕자가 있는 곳으로 돌아왔다. 이제 왕자님이 앞을 볼 수 없으니 제가 왕자님 곁에서 지켜드릴게요. 아니야 제비야. 장님이 된 왕자가 말했다. 이제 이집트로 떠나렴. 그냥 왕자님과 함께 있을래요. 제비는 그렇게 말하고 왕자의 발치에서 잠이 들었다. 다음 날에도 제비는 행복한 왕자의 어깨에 하루 종일 앉아 있었다. 그리고 낯선 나라의 이야기들을 왕자에게 들려주었다. 나일 강변에 길게 줄을 지어 서 있다가 긴 부리로 금붕어를 잡아먹는 붉은 따오기,
세상만큼 나이를 먹어서 모르는 게 없는 사막의 스핑크스, 호박으로 만든 염주를 들고 낙타 옆에서 천천히 걷는 상인들, 흑단처럼 새까맣고 커다란 수정을 섬기며 달의 산에 사는 왕의 이야기를 들려주었다. 야자나무에서 잠자는 거대한 초록뱀, 그 뱀에게 꿀이 든 케이크를 먹이는 사제 20명, 커다란 호수 위에서 평평하고 널찍한 잎을 타고 떠다니며 항상 나비들과 전쟁을 벌이는 피그미족도 이야기해 주었다. 착한 제비야, 왕자가 말했다. 정말 놀라운 이야기들이구나. 하지만 그보다 놀라운 것은 저 고통 속에서 살아가는 사람들이야. 빈곤보다 더한 미스터리는 없지. 착한 제비야, 도시 위로 날아다니면서 사람들을 보고 나에게 이야기해 주겠니? 제비는 행복한 왕자가 시키는 대로 거대한 도시 위를 날아다녔다. 부자들은 으리으리한 집에 살면서 행복하게 살았다. 하지만 거지들은 현관에 쭈그리고 앉아 있었다. 어두컴컴한 골목에서는 너무 굶주려서 창백한 아이들이 기운 없이 어두운 거리를 내다보고 있었다. 다리 밑 아치형 입구에는 어린 소년 둘이 서로 팔을 끌어안고 어떻게든 추위를 견뎌보기 위해 애를 쓰고 있었다. 너무 배가 고파. 그들은 말했다. 여기서 자면 안 돼. 야경꾼의 말에 소년들은 어쩔 수 없이 빗방울이 떨어지는 거리로 걸어 나가야 했다. 제비는 다시 행복한 왕자에게 돌아와 자신이 본 것을 그대로 전했다. 내 몸은 순금으로 덮여 있단다. 왕자가 말했다. 그걸 한 조각씩 떼어 불쌍한 사람들에게 나눠주렴. 세상 사람들은 금을 가지면 행복해질 수 있다고 생각하거든. 제비는 왕자의 몸을 덮은 순금을 한 조각씩 떼어냈다. 행복한 왕자는 시커멓고 칙칙한 알몸이 되었다. 제비는 작은 금 조각을 불쌍한 사람들에게 나눠주었다. 어린아이들은 기쁜 마음에 얼굴이 장밋빛처럼 홍조를 띤 채 거리를 폴짝폴짝 뛰어다녔다. 이제 빵을 사 먹을 수 있어. 아이들이 소리쳤다. 이었고 하얀 눈이 내렸다. 그 다음 서리가 내렸다. 거리는 은을 씌운 것처럼 눈부시게 반짝거렸다. 집집마다 처마에 긴 고드름이 수정으로 만든 단검처럼 매달렸다. 사람들은 두꺼운 털옷을 입고 거리를 오갔다. 아이들은 자수색 모자를 쓰고 얼음판 위에서 스케이트를 탔다. 불쌍한 제비는 점점 더 추위를 탔다. 하지만 행복한 왕자의 곁을 떠나지 않았다. 왕자를 너무나 사랑했기 때문이다. 제비는 빵가게 주인이 없는 틈을 타서 가게 앞에 떨어진 빵 부스러기를 쪼아 먹었고 날개를 퍼덕이면서 어떻게든 몸을 따스하게 만들려고 애썼다. 마침내 제비는 죽을 날이 가까워 온다는 것을 감지했다. 이제 왕자의 어깨까지 한 번 날아갈 힘밖에 남지 않았다. 왕자님, 이제 정말 가야겠어요. 제비가 힘없이 말했다. 왕자님의 손에 입을 맞춰도 될까요? 착한 제비야, 드디어 이집트로 가는구나. 정말 다행이야. 왕자가 말했다. 나 때문에 이곳에 너무 오래 있었잖니? 손등 말고 내 입술에 입을 맞추렴. 나는 너를 너무 사랑하거든. 이집트로 가는 게 아니에요. 제비가 대답했다. 죽음의 집으로 가요. 죽음은 잠의 형제잖아요. 그렇죠? 제비는 행복한 왕자의 입술에 입을 맞추고 발밑에 떨어져 죽었다. 바로 그때 행복한 왕자 안에서 부서지는 소리가 들렸다. 납으로 만든 심장이 반으로 쪼개어진 것이었다. 된소리가 엄청 내렸던 모양이다. 다음날 아침 일찍 시장이 시의원들과 함께 아래쪽 광장을 걷고 있었다. 둥근 기둥 앞에서 시장은 고개를 들어 행복한 왕자를 바라보았다. 맙소사, 행복한 왕자가 거지가 됐잖아. 정말 거지꼴이네요. 시장의 말이라면 언제나 맞장구를 치기 바쁜 시의원들이 입을 모아 말했다. 그리고 조각상을 자세히 보기 위해서 위쪽으로 올라갔다. 칼자루에 박혀있던 루비도 사라지고 사파이어 눈동자 2개도 빠져버렸잖아.
게다가 순금까지 전부 벗겨졌어. 시장이 말했다. 누가 봐도 거지나 다름없군. 정말 거지와 다를 바가 없네요. 시의원들이 옆에서 맞장구를 쳤다. 게다가 발밑에 죽은 새도 있어. 시장이 말했다. 앞으로 새는 조각상 근처에서 죽으면 안 된다는 성명서를 발표해야겠군. 옆에 있던 서기는 시장의 말을 그대로 받아 적었다. 그들은 행복한 왕자를 끌어내렸다. 행복한 왕자가 아름답지 않으니 쓸모도 없군. 미술을 가르치는 대학 교수가 말했다. 그들은 뜨거운 용광로에 행복한 왕자를 넣고 녹였다. 시장은 조각상을 녹인 금속을 어떻게 할지 결정하려고 회의를 소집했다. 당연히 새로 조각상을 만들어야지. 시장이 말했다. 이번에는 내 모습을 조각상으로 만들어 세워야겠어. 아닙니다. 제 조각상을 만들어야죠. 시의원들이 저마다 자기 조각상을 만들겠다고 앞다투다가 큰 언쟁이 벌어졌다. 마지막으로 들은 바로 시의원들의 다툼은 여전히 계속되고 있다고 한다. 정말 이상한 일이야. 주조 공장에서 일하는 인부가 말했다. 반으로 쪼개진 납 심장은 아무리 뜨거운 용광로에 넣어도 절대로 녹질 않는군. 아무래도 갖다 버려야겠어. 왕자의 심장이 죽은 제비가 있는 쓰레기 더미 속으로 내던져졌다. 이 도시에서 가장 귀한 두 가지를 가지고 오너라. 하나님이 천사에게 말했다. 그러자 천사는 납으로 된 심장과 죽은 제비를 하나님에게 바쳤다. 제대로 골랐구나. 하나님이 말했다. 이 작은 새는 천상의 정원에서 영원히 노래를 부르게 하고 행복한 왕자는 황금 도시에서 나를 섬기도록 하라.